యాలో యాలా యాలో రే ఓ ఎన్నో ఎండ్ల సీకటికి పొద్దు పొడిసిందయ్యో ఇయాలే పొద్దు పొడిసిందయ్యో ఇయాలే యాలో యాలా యాలో రే 2.5 ఏళ్ళ క్రితం చాలా మంది ఎక్కిరిచ్చేవాళ్ళు. మనం ఏదైనా స్టేట్కి వెళ్ళినా ఎక్కడికైనా వెళ్ళినా కూడా మీ రాజధాని ఏదో చెప్పు అసలు చూద్దామనే పరిస్థితి చాలా వరకు ఉంది. ఈవేళ మనం కంఠాపదంగా చెప్పచ్చు, ఆంధ్రప్రదేశ్ క్యాపిటల్ ఏది అంటే మాకున్నది ఒకటే రాజధాని, అది అమరావతి అని చెప్పి.